హలో వ్యూవర్స్, వెల్కమ్ టు మై న్యూ వ్లాగ్. ఈ వ్లాగ్లో మీరు చూస్తున్న ప్లేస్ వచ్చేసి ఎత్తిపోతల అనమాట. ఇది జహీరాబాద్ దగ్గర ఉంది. ఇది ఒకటి సెకండ్ వ్లాగ్ అనమాట. ఫస్ట్ టైం ఒకసారి చేశాను ఒక 1.5 year బ్యాక్ రైనీ సీజన్లో. ఈ టైంలో కూడా చాలా బాగా నీళ్ళు వచ్చాయని మళ్ళీ వచ్చాను అనమాట. చూడండి ఎంత బాగా ఫ్లో అవుతుందో. సో మొత్తం వ్లాగ్ చూసి ఎంజాయ్ చేయండి. వీలైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మర్చిపోకండి. సో మనమైతే ఇటు నుంచి ఈ కారు పోతుంది కదా, ఇట్లా వెళ్ళిపోవాలన్నమాట. ఇట్లా వెళ్ళిపోతే మనం గాయస్ మనం ఇక్కడ నుంచి వచ్చి ఇక్కడ 2 routes కనిపిస్తున్నాయి కదా, ఇటు వెళ్ళాలన్నమాట. సో ఇటు వెళ్ళకుండా ఇటు వెళ్తేనే మనం ఎత్తిపోతల బ్లాక్ ఎత్తిపోతలకి వెళ్తామన్నమాట. సో మనం ఫస్ట్ అయితే ఒక ఊరు దాటాలన్నమాట ఎత్తిపోతల వాటర్ ఫాల్స్కి వెళ్ళాలంటే. సో ఇదే ఆ ఊరు. ఇక్కడ నుంచి మనం లెఫ్ట్ సైడ్ తీసుకుంటే స్ట్రైట్గా ఎటు మరలే వస్తుంది. స్ట్రైట్గా వెళ్తే ఎత్తిపోతలకి వెళ్తాం. అంటే ఫస్ట్ ఒక లెఫ్ట్ టర్న్ తీసుకోవాలి. అక్కడ నుంచి మొత్తం స్ట్రైట్ ఒకటే రూట్ అనమాట. మనం స్ట్రైట్గా ఎత్తిపోతలకే వెళ్తాం. Take the next left. సో ఇది ఎత్తిపోతలకి మెయిన్ ఎంట్రన్స్ పాయింట్ అనమాట. ఇక్కడ సైడ్ కాపుతాను, ఇక్కడ వ్యూ చూపిస్తాను. ఇక్కడ నుంచి ఒక 1 kilometerకి మనం వాటర్ ఫాల్ ఉంటుంది అనమాట. సో ఈ వాటర్ తెలంగాణ నుంచి వచ్చి కర్ణాటకలోనే ఉన్న చంద్రంపల్లి డ్యామ్కు వెళ్తాయన్నమాట. సో నేను ప్రీవియస్ బ్లాగ్లో చంద్రంపల్లి డ్యామ్ ఒకటి చేశాను, అది చూడండి, అక్కడికి వెళ్తాయి. అండ్ గొట్ట అని కూడా ఉంటుంది కదా, అది అక్కడ కూడా ఇదే వాటర్ ఉంటాయి అన్నమాట. సో బ్రిడ్జ్ దాటిన తర్వాత పక్కన కొంచెం ముందుకు వస్తే మనకు లెఫ్ట్ సైడ్లో పార్కింగ్ ఉన్నదన్నమాట. ఇక్కడ కనిపిస్తుంది కదా పార్కింగ్. సో ఇక్కడ పార్కింగ్ చేసుకొని మనం ఇక్కడ నడుచుకుంటూ వస్తే మనం వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిపోతాం అన్నమాట. పదండి దగ్గరికి వెళ్ళి చూపిస్తా.
సో నేనైతే ఈ వ్లాగ్ దగ్గర నుంచి చూపిస్తా. సో వాటర్ దగ్గరికి వెళ్ళి సో మొత్తం గట్ల లెక్క ఎక్కి నడవాలన్నమాట. సో ఇది ఓవరాల్ వ్యూ అన్నమాట. సో లైట్గా రెయిన్ కూడా పడుతుంది, చిన్న చిన్న తుప్పర్లు. సో మనం పెద్ద వ్యూ దగ్గరికి వెళ్దాం. సో ఇది మంచి వ్యూ, ఇంకా భారీ వ్యూ ఉంటా చూపిస్తా పదండి. సో అక్కడ మనకు సేఫ్ ప్లేస్ అనమాట. కొంచెం ఆడ ఇంత ఫ్లో ఉండదు, కొంచెం ఆడుకోవచ్చు అనమాట. అటు సైడ్ వెళ్ళాలంటే కొంచెం టైం పడుతుంది. వీలైతే అటు కూడా వెళ్ళి బ్లాగ్ చేస్తా. సో మనం ఇట్లా నడుచుకుంటూ ఇట్లా ముందుకెళ్తే ఒక పెద్ద వాటర్ ఫాల్ లాంటిది వస్తుంది. అది చూసేసి మనం అటు సైడ్ వెళ్దాం. ఓకేనా, చలో. కార్ ఏరవండి. సో నేను చెప్పిన వ్యూ ఇదే అనమాట. వెళ్ళి చూపిస్తా పదండి. సో ఇవన్నీ వాటర్ ఇటు నుంచి కూడా దారలాగా వచ్చి అట్లా వెళ్ళి అట్లా కలిసిపోతుంది అనమాట. వెనుక అనిపిస్తుంది కదా, అదే వ్యూ అన్నమాట. సో ఎత్తిపోతల వాటర్ఫాల్ మెయిన్ వ్యూ ఇదే. సో చూడడానికి మీకు చిన్నగా అనిపించచ్చు వీడియోలో, అని చాలా పెద్దది. ఓకే చలో, ఇంకా మనం చాలా తిరిగేది ఉంది, వెళ్దాం పదండి. మీకోసమో నా కోసమో ఇట్లాంటి ప్లేసెస్ అన్నీ మంచి తిరిగి చూపిస్తున్నా కదా. కొంచెం దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఓకేనా. సో ఇదే అన్నమాట వ్యూ.
సో గైస్ మీకైతే ఈ ప్లేస్ నచ్చుతుంది అనుకుంటున్నాను. సో ఇది వన్ ఆఫ్ ది బెస్ట్ ప్లేస్ ఇన్ జహీరాబాద్. ఎప్పుడైనా చాలామంది రాలేదు, జహీరాబాద్లో ఉన్నా కూడా ఇక్కడ రాలేదు, చాలామంది భయపడి రారు. సో ఈ వాటర్ ఫ్లో అండ్ ఇక్కడ కొన్ని ఇన్సిడెంట్స్ జరిగాయన్నమాట. అప్పట్లో కింద పడడం, చనిపోవడం అట్లా చాలా జరిగినాయి. ఎవరైనా వస్తే మాత్రం పక్క వీకెండ్స్ రానికి ట్రై చేయండి. ఇక్కడ చాలామంది జనాలు ఉంటారు, మీకు హెల్ప్ అవుతుంది. ఓకేనా? చలో మనం ఇంకా మంచి మంచి ప్లేసెస్కి తిరిగి ఇంకా కవర్ చేద్దాం పదండి. సో మనం ఆ వ్యూ కావాలి అంటే ట్రెక్ చేసుకుంటూ పైకి దిగాలి, ఎక్కాలి దిగాలి. సో ఇప్పుడు చేసేది అదే. ఇప్పుడు అంతా ఎక్కాలన్నమాట. ఫ్యామిలీస్తో కూడా రావచ్చు, బట్ కొంచెం వీకెండ్స్ రావడానికి ట్రై చేయండి, జనాలు ఎక్కువ ఉంటారు. మై సిన్సియర్ సజెషన్. మీరు నార్మల్గా వీక్ డేస్లో వస్తే అడ్వాంటేజ్ ఇది, ఇట్లా మంది ఉంటారనమాట. సో మీరు కూడా సేఫ్గా ఫీల్ అవుతారు. సో గాయస్ నేనైతే ఒక సేఫ్ ప్లేస్లో కూర్చున్నాను అనమాట. సో మంచిగా ఎంజాయ్ చేస్తున్నా. సో మంచి ఇట్లా కాళ్ళలో పెట్టి ఇట్లా వాటర్ పోతున్నాయి, హ్యాపీగా ఎంజాయ్ చేస్తూ కూర్చుంటున్నా. సో మీరు కూడా రండి. సో రేపు సండేనే కదా, సో మీరు రేపటికి వ్లాగ్ అప్లోడ్ అవుతుంది. ఇక్కడ రానికి ట్రై చేయండి. 1-2 వరకు వచ్చేసి 5 వరకు రిటర్న్ అయ్యడానికి ట్రై చేయండి. ఓకే చలో. ఈమె మనశ్రీ అండి. సో ఈమె మా అన్నయ్య కూతురు. ఈమె కూడా ఇక్కడికి వచ్చి ఎంజాయ్ చేస్తుంది అనమాట. చూడండి ఎంత మంచిగా ఎంజాయ్ చేస్తుంది, మంచిగా తింటుంది. ఇట్లా వాటుకుంటూ ప్రశాంతంగా తింటున్నాం. సో ఫుడ్ తెచ్చుకున్నాం, అన్నీ తెచ్చుకున్నాం. ఇంకొక అమ్మాయి ఉంది సాన్వి అని, ఆమె మీడియాకి కనిపించదు, ఏ బ్లాగ్లో కనిపించదు, వేరే ప్రపంచంలో ఉంటుంది అది. సాన్వి అన్నమాట ఇక్కడ ఎంజాయ్ చేస్తుంది. చూడండి ఒక కొండ కడుతుందంట. ఇదేంటి సాన్వి? కొండ. ఓకే ఎంజాయ్. ఆ కొండ మీద మేము ఎక్కొచ్చా? ట్రెక్కింగ్ చేయొచ్చా దాని మీద? ఓకే. ఫొటోస్ కోసం ఇట్లాంటి స్టంట్స్ మాత్రం అస్సలు చేయకండి. ఇట్లాంటి ప్లేసెస్కి వచ్చినప్పుడు కొంచెం జాగ్రత్తగా ఉండండి. ఓకేనా? ఇక్కడ కొంచెం ఏమైనా కానీ కింద పడే ఛాన్సెస్ ఉంటాయి అన్నమాట. వాళ్ళని చూస్తే నాకే భయం వేసింది, అందుకోసమే కొంచెం ఇన్స్ట్రక్షన్స్ ఇద్దామని చెప్పానన్నమాట. చేస్తున్నాను, మీరు కూడా ఈ బ్లాగ్ చూస్తే ఎంజాయ్ చేస్తారే అనుకుంటున్నాను. సో ఇట్లా మంచి సేఫ్ ప్లేస్ చూసుకోండి, మంచి ఫుడ్ తీసుకోండి, హాయిగా తినుకుంటూ లైఫ్ని ఎంజాయ్ చేయండి. చలో బాయ్.